머루포도 나이 들수록 챙겨야 할 자연 항산화 식품. 머루포도 드셔보셨나요? 산에서 자라는 우리나라 토종 포도입니다. 요즘 시니어 건강식으로 다시 주목받고 있죠. 머루에는 안토시아닌, 폴리페놀, 레스베라트롤이 풍부해 세포 노화를 막고 암 예방에 도움을 줍니다. 특히 혈관과 눈 건강에 좋아 혈압 조절, 혈액순환, 시력 보호에 효과적입니다. 간 기능을 돕고 피로를 풀어주는 성분까지 담겨 있어 예로부터 약포도라고 불렸습니다. 하루 한 줌이라도 꾸준히 나이 들수록 자연이 건네는 힘을 챙기세요. 머루포도는 여러분의 건강을 지켜주는 작지만 강한 열매입니다.